要 populate 成 YouTube。我嚟啊，未啊？係啊，我嚟啊，OK OK。各位聽眾，閣再歡迎老人倒轉來，一邊仔福建聽鬼的故事。這个禮拜我咱的特別嘉賓是老鄭，因為特別嘉賓做到底是嘉賓。啊，南西歡迎，大家好，閣有老鄭，藥師歡迎。大家好，老趙阿龍歡迎，魔鬼，了個我笑上這聲，笑上大聲，記別人說有鬼，了閣有頭家鬼歡迎。歡迎 Oh my god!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  伊的聲該爆走，毋知你講咩？頭家我毋知你講咩，頭家你 mute 掉就會啊，你開喙講話，嚇，佮你無開喙講話，乜聲我毋知你講咩。頭家激死頭家，你或者用你 computer 用你電話咯，用 iPhone 咯。iPhone 較好，你聲較好。我無愛講笑話啦。你毋是有咩？無佇啊，無佇了。芳過了。我人你我你芳機遐。 Goodness Nash。伊伊無講電話，我明白，因為伊講時我毋知講咩嘛。OK，咧是當結個問你，咪嘅電視？哎呀，這件是一句咧嚇，我袂記。人。名咩嚇？古靈，你名咪是古靈。這個。查某的古靈，伊 screen name。了閣有啊，查某婆，查某婆，歡迎查某婆。大家好。了閣有這店老蔣。了，了了閣有啊，名咩嚇？有兩天我毋知是裝的，出聲咧。你這查某的查某的活動是名咩嚇？你是你是一句？你是咩？福建麵，福建麵，福建麵。喲，講福建麵，我腹肚紅險枵去。了閣有，係講枵，就枵。我嘛想，我嘛想，了閣有，閣一間查某是就一句我袂記，伊面色我袂記名咩？你名咩？你無開麥？哎喲，等陣個人叫啊！個人封啊，等陣大背景，閣有 Skype 彼邊大背景。欸，伊個無喎，閣無 join 我喎。攏佢一間你咧 hang out 是一種個。叫古靈咯，伊名古靈。伊是伊是袂記是住咧面一般來過。叫古靈婆。古靈婆，欸古靈婆咩？點解你叫做古靈婆？毋是啦，我老人講。你點解叫咩？你捌來過啊？你面色嘅我知。古靈婆。你名咩啊？哦，無啊。佢在 mute 啊。等我 call 到自己特別嘅。死人 Skype 未冚啊，同伊聲。了啊，閣有彼個古靈，這是主要一般來過咧，我上面記得。Anyway，大家來講。咩聲？係早啲拍電話。無無，這是這聲高大，那款的甚至到底火車邊來。啊？你會聲來嗎？高大。拍電話聲。我拍電話聲是彼個 Skype 嘅，所以是。伊特別驚叫我拍，伊特別閣無佇。高台灣聲，高台灣聲。嚇係啊！真我高大啊，當今當今啥物日子？啊，按講生日。哦，按講生日。OK OK，了，咱來講鬼故事來。啊，阿媽一句講咪來講鬼故事的啊。一句啊，嗯，我看有人講我毋是鬼的，毋是鬼，免上個鬼故事，但是毋是鬼。 OK，你講你講。我有小英啊，你看。有有啊！有人看這個小英。我那是到底 Skype 會看的啦，啊 YouTube 啊，podcast 會聽。呀，咩來？一部屎。落地落地。落地哦。我 croissant 嚟，你看。 croissant croissant。喲哦哦，成日講係係你阿龍嘅鬼節啊嚇。嗯，無這情形是我佇吹頭毛的位，我佇彼個 laundry 的 room 那邊洗吹頭毛，了後 laundry 出來就是一半的樓頂哦。我摕這個，我的這個落地下佇樓頂哦，一半樓頂。了我吹吹吹頭毛吹一半時哦，我味著我的口罩的味著。我想頭毛我。我 maybe 係佇 oven 袂記冚開啊，所以按呢芳一過，就有落地的味。了我轉頭去看，無啊。了我閣我我放我的吹風筒冚掉一聲，了行去看時，死咯，都看著按呢款，你知無？了我就驚，了我頭毛袂吹好過，是毋是阿龍就講鬼食我的？食你個食我的口啊！你𠢕食食到兩日做食食，了閣。你做老婆去哦？你做老婆去？破啊破啊！你看。佢先攞出來。彼个彼个時候，彼個時間的時啊，我的窗仔甲了是冚的，門窗仔甲了是冚的。哦。了我頭一個。你有攞出無？無啦，before 我去去樓頂浸水啥物的時，我冚甲了，了我看去一下，了我才去去樓頂。了我落來的時，就變吹頭毛咯，吹頭毛的時，這落地閣好好過，我閣掩伊一下。伊個 OK 過，伊無啥物，了我吹吹吹，講講味著味啊嘛，我想我下佇 oven 嘛，袂記袂記冚開，無啊，等等我冚冚伊聲起來時，我去看，死了變按呢了嘛，了我頭我就流汗，我驚變你講死我厝鬼，你冚咩翕相？冚咩翕相？應該我厝無人，拄好還是無人。等陣聽我問你，我問你，你你看到的時，你紅險上就變得學嘅咯。我是頭一個想到彼個阿龍，鬼阿龍的鬼，阿毛疼的塞起塞起買。哎，亂亂改 plastic 的。啊！我就想，頭仔是我冚的，每糖啊，頭仔是我冚的，應該是無物件會走入來的，because 是我冚的，我冚甲了，一個是閣冚甲了。無物件會走入來的嘛？除非伊毋捌離開過你的厝咯。我就是按呢，我馬上走去我的房間啊，鎖門起來就，我先好，應該無人知，個人無知。你較會無用，嘿。無我 send 我 send 去予我的媽看，我講你看啊，厝內毋知有啥物物件。了，欸，真的我無變變。欸，你寄來聲音，我你寄來聲，我 post 佇咱我 Instagram 的，變咧學嘅 Instagram 的。 Instagram。咱當今毋是有一個一個一個畫面。啊！哎。來啊！一直 call，一直感覺伊會塞開嘛？按呢款。呀。應該是。欸，你名咩？莫啦，無啦，無啦，我證明啊，伊毋是毋是這個。我 send 去你本身都會。我幫你叮當。啊，你你 send 到我，你有我這啊這這個啊 WhatsApp 無？啊，無，啊你 Instagram。 Instagram 下你會使，我會使 save 予小英。你會使 print screen 咯。哦，差唔多。 Instagram 未 save，當然未 save 啦。哦，你寄予我，你寄予我 email email 我。欸，人講人講，若是講你 print screen 啦，人會知的時候。會知啊，不要緊啊，我予你 screen 啊，毋是我無穿衫時。我毋是毋是毋是，我無穿衫，我本愛。特別。我是講我拄著我 Instagram 有一個我真正 suka 啊，我。哈。 screen 伊會知。哎，知你 stalk 伊啊，哎呀！欸，當今你看叮當無喎。我是講寫，我就講伊一道咯，我係你我寫頭翕。寫本會知的。啊，寫寫知我知。你本會知。哦，等我。等我看。咩？我規日去 like 人的小影咋，去翕人的小影。啊！你把你把只愛較戇啊，無夾別個電話，翕翕翕。你你你麻煩啦，好。有都見過。我在變態哦。欸，你見我是到一個，你見到底佇倒落？我未見過哈。你 Instagram 是我的 personal，我的 John Ong 的看。哈哈對。啊，這我無看到哦，咩？你是到底哦，我看看到。有。看到。看到。清楚。我看我係 save 啊，等我看。然後我就緊緊。哎呦哎呦，你都反正你有 limited 的喎，time 啊啊！哎呀，我 send 好你 Facebook 的位啊。啊，Facebook 會叫啊，Facebook 會叫啊。OK，了啊，啊了了了，你看到了是現在伊小英，哎嗱，這個個一個人來啊，嗱古靈來啊，古靈是一追，攏看到古靈，你是咩咩？你你麥 mute 掉啊？你開你麥啊？哈，你是裝？古靈？你是古靈啊？哈！你我見啊，不是講話，我見啊，你上面你頭毛講你背背，那個我講鬼，啊，真係無聲嚇，真係無聲嚇。你背背就係講嗬，啲老啲冇咩好食啊。呀！誒，特別咁講，白刀白刀白刀俾頭豆食咩啫？咩這是 croissant 嚟嘅，個食完 croissant。哦。你看我叫你啊，咁樣看。 OK OK，我去 Facebook。發覺鬼啊！人家自己鬼人講假嘅狼啊，你邊一個吹吹？喲，I think maybe 走嚟吹爐咯。我叫了，你看。出來啦！這大坑嘅。鳥厝啊，可能你厝鳥厝。你看這這大坑嘅。我就講攞出咯。哦，你講咩？我就冇聽到你講，你我冇明白你講。哎呀，呀，直接直接直接結束啊！喂，你無衰，我慢慢出聲咯。我嚇你，你講咩？我唔要聽巴沙咩話啦。 It does save, I cannot save this picture 啊，save save。會啦，Facebook 會使 save。 OK OK，所以我幫人看啊，幫下亂看。這是我凊彩翕，我驚咧，我流汗，拄則一頭驚流汗，過等下過去漲水嘅時候，應該驚過頭。你你你家己一人啊？你家己做出來人哦。我一人啊，我本來嘛，我講你看這小英，像唔像講？你嘛講啥物事？你嘛講啥物事？你叫啥物？我講你看咧，落地邊按呢款去。哦，老鳥出來，我看的款是。我看空只大空哦。攏看到，攏看到。是啦，攞出啦！你看伊阿伯嘅嘅夠三阿伯，應該是攞出啦。阿伯，我自我阿姐我自起來。你阿伯。阿伯。無，伊不是我自起來，是我自起來這邊。啊是新塘。哦，這新塘無啦，無無新塘咩嚟㗎？欸，你是裝，你講，你名咩？怎麼講是新塘人？我不講。就是講是新塘的。毋是這個咩？這個是怎樣名名巴桑啦叫。豆家啊！豆家豆家。阿伯怎麼出聲？我我我可能變了，我唔出聲吧都。欸欸，actually 啊啊豆家豆家老實講啊，你聲較明顯啊，當今。 Of course 啦，我聲一一來是水的嘛。無無，你當今咪你較明呢？是咩？我講唔清楚喎。你聲 OK 啊？你聲 OK。唔聽啦。那那，呢個大坑有可能是鳥厝，你大樓關樓還是頭殼厝？頭殼厝。有可能你厝厝邊鳥厝喎，欸，你講有啊？你講是鳥厝啊？我的桌頂啊，毋止閣有一個個，閣有酒壺。哦。閣有一隻芳的酒壺，閣毋知下餅甲啥物啊？伊就是教這個物件。教到我味會著彼種，就成個一直食著，我佇吹頭毛時一直食。酒壺下餅是禽獸的物件來嘛？啊，你落地無相嘛？就是你講若是鳥厝食就糊嘛，伊是愛臭臭的物件。無啦，就是講，就是講鳥厝食就糊的。鳥厝還沒本食，我知鳥厝食三碗。三碗，只係腹肚個腹肚個清氣啊！人講 cleansing 啊，當見鳥厝愛做 cleansing 啊，特別去食三碗。伊食食食三碗呢？特別是講你厝嗰時，我唔知啦，你厝嗰時清氣嘅所在喎，咧有我都聽我講 story 未了過，這是我走去樓底啊，我咪驚咯，唔知怎好，咪 send 去知啦 group chat 啦，咪你看我厝，你看我驚，上無上間你來看邊底福建的是，你阿龍的厝的，然後我講我媽講，你莫笑啦，你落去樓跤掠看阿咪，啥物就是老鼠食，你落去樓跤掠老鼠。尿尿出來予我看，我講啥物做了袂曉，愛 trap 咪，我無嘛了，我講毋敢開門啊，我驚等下開門，毋知伊閣走入來，敢是伊會走出去的時，予我拄著者。你是拄著驚鬼，鬼是拄著貓鼠。貓鼠若是是貓鼠，我毋知會跳去佗落好。 OK，我問你，你敢捌看著鬼是敢捌看著貓鼠？老咧，你就咪驚一個，你咪開門啊嚇！你開門啊時看到是隻鬼衝來時。你知我見樓咧樓梯坎那邊啊，你看瞄瞄瞄啫，我按呢大隻，若是是貓鼠是細隻嘛。我直直我瞄，我毋敢落來，我驚，我閣冚開冚個了喎。嚇！如果驚我就啊，走冚開去去。看你到底頂面夾落來，你頭嘅，可能。毋是毋是，我樓頂啊，慢慢落來，你看看看，我手去開火啪。嚇！你知影沒有？continue 佇食個。喲！貓出來。貓啊！貓，毋是貓鼠。 Oh my god！哎呦，你外口的貓走出來啊！continue 佇食個，食肥，彼个貓食肥，伊小佇食。對我到底我看了，我攏拿目睭看了。然後我就講啊，就講。啊你貓，啊你啊啲你貓甲手過我個貓貓看了我就目睭我斷咗我了。哦，你貓是從外面來的遐？外面走入來啊！頂我頭仔 before 我冚的時，伊就走入來了。哦。我講過後了嗬。你捌拄過啊？你捌拄過這隻貓呀？毋捌，毋捌，你貓。你走出來出啊？走出來出啊？毋是，你知我講我驚嘛？我毋知怎好，我袂曉掠伊，我本袂曉，我。啥物貓都袂要緊，貓都袂咬你。我毋知按怎，你講是毋是人的人？我知有一隻白色貓有人飼的，有 collar 的，這隻無 collar 的，毋知佗落的貓來。哦。啊？有白帶啊，咪咯。哈！有一條 collar 的，咪講。這隻啊啊啊！有絲。欸，我欲問一項物件啦，哈哈哈！假講一個人啦，嗬，伊予鬼綴啦，嗬，伊睏醒時，伊喙是毋是真正苦的，抑是真正真焦？真焦的款呢？啊，恁焦是無啦，你是你開喙，你是開喙睏啦。因為我的囝嗬，伊共我講啦，伊講伊有食一暝時無，啊頂兩晝啦，伊講伊袂喘氣啊，暗暝時啊。知影有物件蹛佇伊對面啊，款啊！你講伊睏醒時啊，伊就會噴彼个痰出來，講是青青的款。我講是毋是有破病？伊講無啊，都無破病啊。伊講講特別著款兩晝咧，伊講。啊，請問南西，問南西。你是你小英邊條啫？嚇，我後生伊有影予鬼，伊有影是予鬼帶。那緣投後生啊，時我嘛是。啊，緣投佮緣投，哪個後生？後生吼，了伊伊個我你知我嘛捌愈較過身吼，了有時我對內伊嘛較早共我睏的，你知？了有時我我對內時哈，有時我開門我袂味塵，我嘛會味，你知？特別有時按怎會味塵的哈？伊味啥一下來是較會香的，我知你知伊味，像我知講我嘛會味按怎的嘛呀？伊一下來是誠香的，了有啥久久伊就一道反正你知哦，啥會味塵啊，反正老人會味啊，反正啊。哦，老實講，反正啦，你過，你你過了，你過了一百可能愛過了幾若日，幾若久月較較無的啦，過了一年嘛無。一年內面都你嘛死著久啊！你你嘛你嘛幾時著久了？啊，個 maybe 六月節可能有啊啦，看。哦，六月節閣早，你都過了一百日就無啊。是啊。六月節咯，六月節了。8月10日咯。嗯。啊，嘛你無啦，特別無得對啦，但是講英國都有佇的話啦，伊就會共你講，因為你知人啊，咱人啊，咱記物件啦，目睭，咱有目睭，有鼻孔，有耳仔，有喙，規身軀有來種個後，跟會會會接受外口的物件嘛。咱的味的物件味素啦，咱會記一世人。 Memory，咱個 memory 是第長的就，味素味 memory 是第長咧就，會到你死啊，你會味到對相款的味素的就，所以我感覺啊，有可能啦，有可能是佮鬼無關係，就是你想了你媽媽咧啊，你身軀內面你腦嘛，trigger 咧，啊，伊 trigger 就你比較，你味到對彼个味素，彼 actually 彼个味素是佇你的腦內面的。哦，OK。哦，memory 是第長的，到咱死咱閣會記過。欸，伊本啊，人無死本好啊，有但是我聞著一个味啊，我想起一个人，因為誠像啊，咧味。啊，有可能是身軀味咧，有陣時紅油味，就規間厝人紅油。伊散得你有紅油味咧，我味過哦。你是味 brand 的吼，啊，這後面。散得你有紅油味噶了的喎，規間厝。帶個包啊！啊，這帶個包。啊，學招來啊，學招，學招。按呢款，我看將我走了哈，我欲問一个物件。哦，欸，你知我我我啊，我 niece 查某會現著這个物件咋？特別伊袂 join 啊。伊哦，我記你共我講，我細漢時講我佇去你拖，你爸拖時哦。個無，伊伊人三个兄弟啊，𪜶兩个查某，共了我姊个查某兩个共了啊，會現著彼个物件的。哦。會會 feel 淡，了特別伊我伊个查某會查某啦，that means 我 niece 查某喲。本是會咋，所以伊做一个新的獨獨獨的咧飛機的啊，所以伊嘛是常常去做無相的 hotel 的咯喲。哈，了伊伊共我講啊。到日本的時拄著的物件，了我共伊講，你來 join 這个檳榔的福建啦，講，你講伊莫講，伊講伊家己曉講，伊伊講伊莫講，可能。伊袂曉講福建話嚇？伊講客話。哦。啊哈。你你講啦，你講我聽，你講咯，當然你講。我講予你聽，毋知會按呢緊張，伊講。下本下本，哈。伊講一時啦，伊伊到伊到伊到啊日本的時，你知哦。了是，阮說到這邊啊，伊人 cabin crew 個了是家己去家己的房間仔咋，你開電話無人聽，你知。了伊電話點點彈點點彈，你講我莫聽，伊講，特別呢，伊等下伊無辦法愛過來聽，你知。了隔壁的房間的 cabin crew 閣一曲啦，伊講啊，你會使去 corridor 位看吼，啥物物件。了我我說我我這個伊會講啦，伊講。我莫去看，因為我知了是啥物物件咧。咧伊講你去看啦，伊講伊講啥物，你知？伊講你是毋是一個囡仔跍佇一個 corner？ Yeah！My God！有看哦，我也是有去看。伊講伊講伊無看，伊問彼个查某爾，彼个查某講按怎你會知？伊因為伊人伊講伊我知講佇外口邊甲有一個囡仔跍袂著佇外口位講。了閣有一个伊去台灣的時，伊共伊的媽去台灣的時，你知哦？你講伊會現著，就伊坐佇邊共𨑨迌伊電話，咧伊目睭尾有閃的時，看著一個查某無，伊 blonde hair 咋，毛啊毛頭毛按呢咋，坐佇伊的媽的邊仔。伊坐佇媽的邊仔，伊講伊毋敢看伊，咧伊伊到底行一个 round 反去伊的眠床咧，伊講。伊講，伊伊會現著彼个物件，欸，閣一道予鬼趯，伊講，伊講伊當當予鬼趯趯共伊起哄，我就開目睭啊！伊開目睭看著伊的真假伊講，看著伊的真假伊講。嗯，伊真正這故事的，伊當當會現著彼个物件。伊到底啊啦？伊到佇新加坡，當今到佇新加坡。特別你講要講，伊要講福建話是講客話，你講。我捌聽過伊講福建話過，伊特別是檳榔人啦，講客話，伊是檳榔的人來，特別我捌聽過伊講客話。你菠蘿碎啦！我等伊後過伊來時啊，伊來時我我記，最好著著咱人會問按呢款講話啦。因為真正濟啊，伊真正濟，because 伊會現著的事你知哦。哦。伊現著明明的啊，伊現著面本的啊，伊講。哦，因為我未你聽到聽到你講你的你的啊，是你爸過身時，是毋？你講伊哦，我爸死的時，我爸風險死的就係會帶你知哦。你知老人有誠喜歡頭味類的咋，這邊錢彼邊錢，你知哦。了我爸風險死的，我人毋知講物件共人彼去佗落嘛。了我毋知講有鐳，特別我毋知講彼去佗落。了是伊予我共我 niece 講，你知哦。伊講彼个鐳彼佇彼个鬱衫的啊，鬱衫的，咱叫做你 ironing table 叫咩啊？彼鬱衫的啊，哈，伊的下跤邊嘛歪的落去。哈。我頭尾那邊。伊錢鐳個老就佇彼邊啊。哦。那平常時你去叫人揣鐳人嘛，會知？了我叫伊的孫遐，我的姊的囝啦，查某哦，伊是住佮人報的咋，伊無共我人住的嘛。哈。嗯，了伊會伊共伊講嘛。 Tapi 毋是一間啊，是伊伊的另外一間的。伊的小妹是指。伊的小妹。啊，按怎講？伊的小妹哦，伊伊。哦，你做，你做。伊人兄弟啊，個了會現著會，是講伊哥我毋知啦。哈。人三個查某個了哈，會會會現著這項款的物件。這叫呢，伊會現著 shadow 爾。Tapi 伊這叫伊會，我這叫細漢呢，細查某呢，伊會現著個了的啊。哦。伊現著伊人的面本的講。伊講誠驚，伊講，伊講特有時伊伊去學校的時啊，伊真正驚，真正驚。特別開會，特別有時伊本關係啊，伊講有的誠凶，有的 OK 講。嗯，我每次叫欲叫雲吞來，雲吞閣無來吼。等下等別這時，伊下小加 join 都人會。使使。哎，阿 John。哦，頭家閣再亂咧，頭，哈咪 yes 阿 John，啊，毋是啊，啊，毋是雲吞啊，老細無來啦。哈？老細。 WiFi？唔使。老細。老細哈？咩是老細？啊。你毋是講要來咩？老細。老細講欲來啊，這阿花們講愛來，特別阿花就做工嘅啫，所以特別啊，特別雲吞嘛，雲吞講伊叫代表來嘅講，伊代表是一嘴。哎，我未叫，我欲寄你 link 予予比啊，這個我冇估過，伊代表嘛，老細啦。哦，叫老細代表，代表個老細。OK OK，感謝，有事感謝，不知到對來啊。拜拜。 OK，拜拜。拜拜。你隻有時是我留。拜拜。有時嘅嘛，教我嘛就識嘅啊。有時嘛教我嘛留朋友誒。欸，我在講啊，雲吞雲吞，伊是會看著鬼嘛吼，這個故事。伊講彼個，我第會記講彼個巴黎的鬼佮彼個，彼個拿寶袋伊的。哈啦，彼個叫，彼個紅葉衝出來啊！真啊！驚死人啊！阿 John。啊，豆家。奧迪都 say say hello。啥物件？奧迪都啊，奧迪都，奧迪都未來啊！嗯。啊！伊講伊無看你人哦，你愛叫你來嘛，你嘛嘛叫你來啦。哎，啊，你來。你你你北京伊，你北京伊。哦，北京，他一聽就曉，一聽就曉。其實北京是幾歲啊？是是是是。北京奧迪都，北京奧迪都，較尾來的北京麥當勞頭前的都啊。欸，你嘛是拄好啊？啊，侬前面的拄好啊！你看有兩個人的名是何一份的？係啦，兩禮拜報咯，查某婆加真正胡椒，胡椒啊！你做咩名字？等等等等，有隻我聽到這查某的聲了，我聽到這查某的聲了。 Hello，我來講著，你講 Hello，我來。哈，我愛講，你講我愛講。哇哇！你是哦，你是查某婆呀？毋是牛奶的。牛奶的啊！牛奶是牛奶冰啊，毋是毋是牛奶冰，伊是零毋知牛奶茶啊。哦，牛奶茶你呢？你來咧這，欸大欸，彼个大粒頭本來，欸是大粒頭是大大背景啊，大馬風我是大粒頭大背景啊。頭。哦，大粒頭啊！我想是大背景，反正你頭。But anyway，啊，大粒頭嘛你甲來，你個一間牛牛奶茶。欸，等下，彼个彼邊的位啊，胡椒位啊，胡椒你的麥的聲有電的聲咧，叭呢，你先 mute，哈。哦。你插到你 computer？有啊。有 handphone maybe 電的時候，我會聽到噔，你看電就亂聽到。淡薄。我會聽到。嗯。啊，等無啊，等無啊。哈。哦，我這揸緊。哦，你斷電，哦，你插電的時候數，哦哦哦，啊啊啊啊啊啊，OK OK，拿好啊，拿好啊。OK，then 了，淡仔彼個牛奶啊，牛奶啊，無，我一間喎，我一間是一句啦哈，我你個接來，叮叮叮是一句啊，叮叮叮。OK，等陣，等佢咧，等陣等陣，成看網你看，看網。啊，淡仔是一句講，哈哈哈，一句來，你是一句。哆來咪。哦，哆來咪。歹勢，換了換了。咁啊，咁啊，到你咩？你接來是你講，我講是你來聲嚇，唔是你是我我嘛你接來呢。哦哦哦，是你看你看一個，那個係牛奶牛奶水、牛奶茶、牛奶茶，歡迎歡迎，我會記錄，牛奶茶你出聲哦。 Hello。哈，一下就是聲，他媽開較大，一聲較大聲的。牛奶茶，OK OK，牛奶茶你幾個是講啊？謝咯。啊，來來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 。謝啊！咪咪咪咪咪，這個。真濟哦，咪講多一個。你慢慢講起，一項一項。 John 你 Skype connection OK 無？Skype connection OK，yes yes，你聽到 OK 哦，你聲。 Yeah，我聽到。你聲 OK，我昨去 try，我昨去 troubleshoot 到啊，我再講我按照按照 soft 聲啦，無無夾斷的聲嚇。啊，無啦無啦。哎呦，是按怎我驚予伊毋著 chat 嚇，毋著。咱日個一個人 message 我，我個死去啊！真係。I want to see how. Before I forward to one time. Oh, okay, 跟 forward to one time. Okay，我不斷不斷要啊。OK，啊，無人講啊，我記得。等陣嗰個啊啊啊啊啊，英國中來啊，英國中。當西無落久呢，都不得要。空啊空啊紅啊！英國中來啊！英國中來啊！OK，來就就，等乜來咧？到底啊，牛奶茶面講起牛奶茶。你個 mute 了。牛奶茶講牛奶茶，講你幾個事？哇！哈對。用學的時咯。哈。伊查某大已經看到。哦，就就聲嘟嘟是就聲。一電話，就這樣把就會 vibrate 的電話。逐擺講幾個事就是你看你攏知毋知？逐逐擺講幾個，嗱嗱做，我這是倒倒入頭邊哈。就這邊啊，就這個電話 vibrate，就這個電話 vibrate，都都，誒你我知當今面 somehow 你 hang out 邊個這一 chat 啲 carry on 嘅話，到底怎麼？你這這攏是上這 chat 來嚇，當今人嘅 chat 來嚇這。攏講了話。OK，anyway，來啊，講到對啊，這個你對到學堂咧，你按怎看到？你幾歲時？ 15歲。啊，這個細聲，你講較大聲無？15歲。你聲個幼的咯，就追人的 phone，Oh my god！就追人的 hang out 就是彈啊，嘟嘟嘟嘟。你看，你看英國中較喙，你看英國中較喙。哈哈哈哈哈！個對對，你你打咩咯？誒，sorry 啊，我欲看，我欲參加路人特別，我特別鬥這個伊家啊的家。哦哦，家啊，OK，咪見你鬥你鬥，誒，伊家啊，就是福建話來就伊家啊，伊家啊，伊會家啊，伊會家啊。啊，伊會家啊，就變做愛記啊。了你就知過另外一個就是彼個啊，eBay 啊，就是講 eBay 話買你買，然後 eBay 就是變做 eBay。哦，是福建公司啦。福建公司咯。伊家伊家嘛是樣。然後個啊，講到對來你幾個聲，咱咱可可以講看看伊會較大聲。真係細聲，你用電話是用啥物？牛奶茶，伊個在問我，你共我講話吼。 earphone 咯。了你了你買你你買到倒落？我買輕了。你舉較我你喙講話。按呢我 mute 咧。本只細喎，你用 iPhone 還是用這 Android？ Android。你 Android control 你 volume 沒有？我開個了了。嗯。別緊別緊。你係這個 earphone 無你較買呢？ OK OK，當然我聽到我較細聲，了了你講咧，了我開喂，這個開個大聲看。OK，來你講，啊來，了。單朋友咯，朋友多在一間裏面，定佢唔會被鎖嘛，我就共伊。我朋友到底在一間門口叫我，我變出去看伊，做咩茫茫的？了。見埋了，我看出去望，啊！我查查查，欸，毋知是毋是看到你，你無管伊啦。你叫埋咧，你別共徛佇我後背。耶耶！係咪物件？你看到是按怎的？彼個物件？白白的咯，了規身白咯，無手無跤你看你咯。耶，唔使是你。你看到久？像個一塊布按呢款啊，無手無跤。上個你還回教人包掉，你死入入幫嘅是。伊想我想講，我也要看啲每位嘛。有頭哦。無。啊？你無頭，你閣知是人誒？我先先嘅時，我想講是壁來嘅。哦。可能嘛，你壁是 grey colour 喎，你我每本是 grey colour 喎。像個人嘅身軀按呢大。共我病慣。啊，像個一條 T 恤按呢款啊，無頭無跤無手。一條 T 恤。是哦，伊講伊看按呢款，媽。我不是在地咪啲票啦，那款票呢？像按款。是條 T 恤，那妹妹本來學件 T 恤啦，使記咩？我講聽本來學件 T 恤，我到底喂最近嘛，你個早兩日時候，我啲各位同事人哋講話講話講起唔知講起話 podcast 上面物件，哎唔知講話 podcast，又講講嘅是走去話 website 咧，講我愛 T 恤，我阿媽朋友講我愛 T 恤喎，我講我叫我買人俾對嚟。啲愛是你了嚇，了嚟，了了你講看到咧。看看到，先先你我看到一個鬼啊鬼後吼，你直直看到啦？哦，你還是是幾歲咧？你還是是幾歲？ 15嘛。哦，Form 3 15，但係我冇注意聽你，一這個 distractions sorry 啊。你是啊15歲，OK？你15歲看起咧，是你都點點看到啊？嚇！你學堂有 activity 吼，我人蹛佇巴當的時候，我突然會聽到囡仔哭。耶！哭，你我共我朋友講，欸，你有聽到 baby 哭哦？嚇，無啊，你莫哭啊！哦，敢若你會聽到，你會看到。欸，你頭咪學堂的使問者？啥物拄？啥物學堂？你袂記啊？哦，大哦，伊大伊大這大面咧大牌。啊，那北海有一間，我不是北海的，伊個我學堂嘛是常常會聽到，because 隔壁是 flat 來嘛。啥物聲嘛有？就就就問一下，北海是啥物拄哈？撞拄。 OK OK。啊，哦，撞拄哦，北海撞拄。你 flat 佇邊仔爾，講啥物聲嘛？哦，你們是北海撞拄了你？我問就是我問伊大伊談沒有。哦。但是是喺度常常聽到囡仔哭呀。啊，是你朋友無咪吵彼人，無咪聽到是。後尾有一個人聽。你個你拄著物件，較濟是到底學堂拄啦，是別位冇看到。啊，我過後畢業了過後，我有差不多半年，我走去 KL 住嘛。同我朋友，你毋知是伊的厝垃圾嘛是啥物？我頭一暝去伊的位睏，因為我房間我睏睏塗跤嘛。一晚較十一間。一個一暝裏面吼，直直聽到有人行出行入七八。哦，入出十間嘅。嚇！我想講有人腹肚疼是流屎，你看嘛入。哈哈哈！哈。我早起起來。有抽水哦，有搶水哦。袂記咯，那是有啦，伊行出去聽到腳步的聲嘛。然後我想想想，我那時哦，應該是人腹肚疼是按怎，然後嘛講唔在間哦。我早起去甲聽問人，欸，你人昨暝就是腹肚疼。無人。走，無啊，哭啊人。哦。你最近閣看著。最近，啊。我第二暝是我就睏聽。睏睏睏到半暝是有人閣你我跤。哦，你跤底啊？哈，因為我本來是包條被單嘛，你我跤睏睏了走出去嘛。我人閣你我跤。我聽起來。哈，我開目睭影者，我看著一個囡仔。喲喲。嘣嘣的，閣是咧。無，伊閣會叮當的，我看著影。你頭仔你講嘣嘣嘛？你話你走走走走去，我彼个人洗衫機彼邊。哦，伊厝無其他啊？伊大你捌有見啊？大學生你看捌有見。未必是貓咗。伊貓食你 croissant 咯。欸，我共你講這故事啊，伊食我想講，了後尾我的小弟共我轉來了，12點分，伊共我趕出去啊。了我嘛想伊愛食嘛，嘛係佇後尾厝的後尾遐邊咯。我的哈，我的厝的後尾啦，門口洗衫機遐邊啊。伊嘛愛食哦，到到尾就早起都看著個。對，伊欲入來厝內面食。加咧 plastic 的食我看。 High class 的，high class 的。了了，OK，so 你啊，古靈仔，你講你的啊，看著囡仔，你囡仔你是你對房間是冚冚灰暗暗啦，所以你看著伊會形的可能啦，是毋是？欸，我看著伊阿個幾歲毋看會著。哦，伊大埔大埔查某你看會著，你也共會共共著。大埔的。大埔囡仔啦，幾歲囝咧？你看伊？三四歲。喲，我心內面無我有問題愛問。哈問。我看著伊，你然後伊個你會看嘛？你嘛請咯，你嘛開目睭看咯。了彼陣時你看著伊是清楚的一個人，敢是像個你知彼个兩個茫茫的。伊是伊走去了。伊像個手毋誠緊，兩款走去啊啦。哈，伊走去了。了你閣變倒去看伊走去倒？我袂管，我睏咯。你閣無去睏？你閣走睏咧啊？你閣走睏啊？你就囡仔鬼睏啊？捌著過咗，你知伊個會對。伊捌咯，就是頂到是10個歲起就看著咯。啊！你特別你，你你第三暝攏怎睏睏到咯？上我睏咧聽。然後伊閣來個這都。伊就是吵亂我爾。哦。對，我一个伊做啊。哦，伊知你會看著的是無？你可能我袂動啊，搞比如講妹妹揣位換咪對。哦，你毋敢吵伊啦，你毋敢共伊 interact 啦。 Okay, I'll try and help. 一你一頭點點無講呢？啊啦。哦，伊做我時，我本是有罵，但是我罵佇心內面爾。嗯。但我問你會看，你看著你囡仔的時候，你的房間是暗的哦。暗的無開火。所以你看著伊的形是上個，那些伊是暗暗的時，你看著是一個烏影啦，特別你無看著伊的上個開火，就看著伊面看著面無啦，對。無。看著驚死去。伊看著你上個 silhouette 啦，你看著 silhouette 佢哋伊伊囡仔形，你走走走走，很走去啊。 No, it's me. 喲，我冇可是。你個個最近的呢？欸，按怎囡仔，按怎囡仔的鬼就驚吼，看著囡仔的鬼。特別伊伊按看做伊娘媽，若是種看著大人鬼閣較合理啊。喲，我毋知，我看著囡仔的鬼誠誠刺激的啥，尤其是成日特佇講呢，然後頭味掉。我覺得予你驚啊，你愛囡仔鬼，抑是大人鬼？啊，等我想下。I think 囡仔鬼咧，係咩？較 OK 嘛？囡仔鬼咧，伊伊 attack 你的時，maybe 較細隻，無咧大力咯。 maybe 是愛揣你伊咧，毋是愛做你啦。係啦，我驚咯，是幾條髮，你乜掉掉你的時，就掉佚佗的時，喲。啊，袂下來講。查婆婆，查婆婆，查婆婆，我愛食你肉丁。然後我你你來去。我不太要了。姐姐，姐姐，你買啦！我知道。伊特別垃圾哦，囡仔囡仔鬼較濟是枯掉的吼，真奇怪哦。囡仔，你聽咩說？伊哋養家己驚，跤無力，伊攏家己驚，不要驚，跤無力不要驚，毋是跤無力，伊人驚。你在驚咧是你你是枯掉的你驚你驚咧是你逐擺人通枯掉嘛？因你相反啦，是講你是鬼啦，你是鬼啦，啊你死去啊，你家己閣細漢過，就你無你甲兩三歲呢，了袂看著袂袂 communicate 共人，袂看著別人，你是毋是驚？你是毋是丟掉本？知哦，毋知。欸，我問你啊，鬼會大漢的哦，應該是會吼。欸，我嘛你欲問這個問題呢。真是會啊！之前我聽你講，這講講鬼會大漢的。會啊。本本有聽過講，人最出事就死了，了過後過後對。啊，伊會大漢的。也大漢敢無？伊對調伊媽，欸，對調伊媽，我共你講過，古早我 experience 嘛。你會變大漢去，會變三四歲啦。人去做彼个超度的囝咯，半暝做的啊。哦。我去看面妹按呢看，了伊講若伊徛佇中，我驚。那個假期哦，你。開晒門咧。曉嘛，無辦法啦，最最叫人去問的，我人就欲做。 Hello hello。欸，了了個有淡仔就是講講會大漢的本啊，古靈茶講會大漢的按怎啊？會啊，因為我有一個我朋友的家己人哦。有幫伊伊有線了無才調飼嘛。了嘛去落掉咯。了無厝超度嘛。了過後是伊出來真正亂，然後去摘出來講是伊幫落掉的囡仔做。有啥物啥物落掉？啥物落落零去？加啦。囡仔大漢了。哦。了無衫褲穿。哦。對對對對，伊本是共我人我講愛買長褲。真的，伊講伊冷。你囡仔對了，對了，你人無去了，大人。哭掉的哭掉。閣再哭。這真的，我毋是共你講，因為伊講彼个話，彼個尪公的話。伊從這邊開始看著彼个尪公按呢看，了講啊長褲，啊，幾鐳啥物，500萬500萬，了我佇問嘛，啥物五百萬？我免等陣間我攏免問，因為有 record 起來嘛，了馬仔明仔去買的時才知伊有寫五百萬的，你是設定。哦。伊買彼个 fancy 的啥，伊彼個舊型的。哦。500萬這張。攏做攏總一一捌人去問問啥，毋是問人講啦，是去叫請請人請鬼倒轉來攏一一捌，哈，看房一一捌 try 過。我有，我有。啊，直接學招啊，學招啊，是豆家。豆家本有。我講過啊，我有咯，細漢的時咯，看我講。哦，講講下講下。我講過啊嘛，我講過，講過啊，講過啊。我是看我的爸。哦，你看你爸，OK。嗯，啊，我是共我的媽的人去醫保個人看，and then 有啊看著咯，and then 啊有問伊啊啥物物件咯。我問你你 process 按怎你講我聽。 process 就是啊9點聲早起咯，後尾7點8點幾個見翻咯。然後就計較忙的人就到了就啊。你來亂厝啊？無無，那去的那去的地方。哦，去伊幫的啊？無去伊伊。哦，伊伊看忙的人去。啊，看忙的人的厝。啊，然後就去了就那排隊咯，因為啊，我的頭前有兩個，所以那是第三個。 OK，頭前個兩個啊。啊，那是得得咯。所以 when 伊到了，伊人就有拜神咯，拜了神就啊，拜大細人就舉一舉一鋪個啊，舉一個麵啊咩，阮啊阮一杯米啊，啊一杯米反掂落口咯，予予鳥食咯。哦。然後就 start 了咯，伊就 start 了咯，就 start 問啊問咯，啊。有有有，有只只問你舉你米哪了？無無無無。無啊。無無無，伊伊。伊就個人就啊，學個物件起先了，就伊就問我問問問問，伊就欲問你，知講你係咪日子出世日子啊？咩咩嘛曉？啊，你日子咯，然後就是死你大個定哦。你按怎按怎你落結著伊？伊就慢慢揣咯，揣著了，然後就伊伊慢慢揣時，伊是講 OK searching，啊，伊是你直直 spin 掉。冇啦！你一個咩叫我都講，就一 second 你除掉啊！這是那 internet 咩？30%。欸，你頭媽你講8點是早起，還是暗暝做的？早起早起。早起啊！Early morning，那是 early morning。我那是暗暝做的時間哦。我講會咁樣會你個啊啊豆家，所以你你。你講伊一 search 的時候是，伊按怎伊伊，為了我知我共你講過嘛，伊是按怎共你講個，按怎你知講伊佇揣著，伊是按呢，按呢。伊有媽媽，伊伊有伊有 some 伊有 doing something 啦，反正上個伊有伊有手上個若有上個現盤款咯。哦，看揣錢的哈，啊，哦，然揣著了就，你現時頭先揣著就揣著咧啊？啊，哦，你我共你講，我講你揣無著了。嗯哼，伊揣無著，伊直直揣，直直揣啊，直直揣無著。然後伊講啊，你是毋是這個這個？伊伊按怎我會知揣是啥物？啊，對，伊講伊揣揣，伊現伊講啊，你是毋是有兩个後生過查某問你哈？然後講無無無，毋對，嚇！你閣再閣再伊無現啊，伊閣再揣揣揣揣揣，一時個拄來講，你有啥物物物揣較久揣無了時，你人講起毋知伊望到到落為啥物時，閣講起啊，對，伊原來是宗教的望，你知哦，你是宗教的，你閣毋知用別个辦法呢呢做做做咧吼，嚇，你肯定是就揣著咯，共講宗教的。我想那是講啊，我想 database。嗯，咱來講，咱是台北三個一個地方咯，and then 啊，閣一個房的位咯，and then 就那可以哦，那可以 details quite quite complete 啦，所以 that's why 啲揣就揣著咯。嚇，嗯，你按怎 confirm 咧？按怎 confirm 你 identity？啊，伊就有啊，伊就問咯，就 after that 揣著咧就問你人咯，就講啊，這個這個，and then 就 confirm 是咯。啊，嗯，伊伊 confirm 先，用啥物 confirm？伊個人講，伊個人講啊，伊個人講，and then 就講啊啊，講講講，and then 個尾就 confirm 咧，就講 OK，我無測先，我可以入先，and then 就你來伊啊，下面人你你家己問問伊咯。哦，哈哈哈。嗯，所以就就就伊退啊，就伊就入啦。哈，所以入就佇彼个看望的人的身軀啦，對。嗯嗯。了。無伊啊，去看望佢哋，伊不是有物件入伊的先，了過來伊家慢慢揣。哦，OK，明白明白。嗯。所以揣了咧，就伊就揣了就入咯。然後入了就有啦有，那有問伊啊做物件啊，問伊啊愛食啥物件咯，然後問伊這間個無方法啊。你你會知講，你共共共伊講的話是，你會成個感覺就因為伊是因為那是福建人嘛，那福建人嘛，所以就伊不知影若讀冊嘛，就問我讀書，你讀這個讀個按怎咯？哦。嗯，因為 before 伊伊伊去就係伊知我讀冊的。 OK。嗯，然後就啊，共我姊夫做年去，伊就伊就講我姊夫我姊夫共伊是做三行做三行的。啊。嗯，你知無？哦，我兩個 confirmation 咧，就是我毋捌看過啦，就是話伊去看，伊个就是 confirmation，伊是揣著是四個查某一个溪囝的未，伊就共講對毋對？了了有影準準咯，四個查某一個溪囝，你像溪囝會知哦。了了，伊個伊誠伊誠明顯的吼，就是誠驚人的，就是我伊講，我伊講伊尿差毋多欲流的，伊講看著是，伊伊伊就入身的時候，伊坐時啊，伊跍按呢跍著，成個我講我講逐擺坐老人啊，伊逐擺伊坐伊說到底食飯，到底伊本是跍著，到底倒位很拖的，伊跤咧按呢按呢起來啊，了。伊我無身軀都無歪歪，你看伊抱雙雙啊，我講了咪，喲喲，我就會老啊，講了是家己閣驚。無，我會看房的的個人咧是講廣府話。啊。啊，廣府話，所以啊，and then 伊退啊入來，當時就敢若講福建話。哦。所以是 confirm 啦。哦。嗯。你頭家，我問你啦，你。你伊有答你嘛？伊問你，伊有毋是答，伊有問你講，啊，你 father 啦，伊問你講你讀冊讀甲按怎嘛吼？嗯。了，你你聽你有按怎就是有。我講啊，OK 啊，好咯，咁咯。了，你有流目油？ When start 陣時就 start 流流甲袂好勢，啊咪流甲 the end 咯。啊，所以你 feel 著啦，啦，就是咯，都有 feel 著伊个。了，你爸的聲，伊有上較好的聲，較是 normal。 Actually，伊共咱講陣時，伊本來個就無變 suffer，因為伊是幾多伊是幾多死的，所以嗯，伊就伊就喺進入飛機內面。伊啥物飛機？飛進入飛機飛機飛的的鋪啊。雪池雪池。哦，飛機。嗯，and then 伊就喺進入內面，and then so 日等咱去了，就是伊愛做 the third year 啊嘛，伊愛做第三年啊嘛，所以那就問伊塊啥物物件。哦，所以你毋是現時，你毋是現時牽亡吼，你過了閣牽。過了閣牽。哦。了你閣有去第二道？無無啊。無啊。你按怎？你 Yes, only one. 哦。 Yes, only only one 因為啊，那我要看彼個做，因為驚解。又無好嗬。嗯。係啦，我冇聽過本咯，攏講無好也無好，可能。嗰時人係愛 let go 了嘛，冇 forward 了嘛，你咪 let go。啊哈，我冇聽過。哈哈哈。所以咱就咱 after that 啊，咱無點啥是閣無3年嘛，所以 on the third year 點啥啊，過點啥啦，咱就做啊牽床咯，共牽共牽起來咯，我嘛會 suffer 咯。哦，做好的啦。啊，做這啥物我不要聽喎，是這物這牽牽伊起來啦，成個那做者火池起來啊，對火池。啊，牽伊放火池起來，款啊，咱咱咱咱做予伊啦。這毋是超超度啊，毋是啊？毋是毋是。想過，毋是咩？三個三三年啊啊，咱做咱做個 process 予伊咯，and then 啊，to prove whether the process is correct or not 咧，啊。when 你牽好了啦，that that night 還是講真的是牽著啦，that night 是落雨的。哦。落雨。嗯，that that 啊有有落雨。哦，所以係咪 confirm？嗯。就係就講 OK 啦。嗯，落雨。and then 啊，when 牽起來點聲，本本半變絕背，本本是啊。哦，你跋杯啊？那跋杯，那跋杯，所以牽伊會起來點聲，本來因為。因為這個這個火池本是講唔話容易爬起來，爾所以伊本來本有幾若層的。你這啥物事會得著佇火池？你成日講開刀的。 operation operation，欸，我我聽過啊，特別我聽到無 complete 的，彼个人，這個是你做 abortion 啊，彼个囡仔本是愛過彼个火池的，誠可憐。嗯，因為你是見到會死的。所以誠老伊，彼个做掉伊見到會死的，就著佇火池的。嗯，但是講，但是講你予人成日講人無得你的生命有看著火，本著佇火池。哦，明白啊。你別人，你別人就是捌看過網個。欸，爸我有 related 的故事欲講。哈，你講。看電視機看怪談的。哈，講。誠久了。啊，你你知邊個有一個 case 啊？你。哦，講係佇 bowling 的白嘅啊。嗯，啥物物？佢自己係毋知毋知係佇 bowling 的白嘅，可能剁剁剁誒，伊囡仔。毋是毋是剁，是你講伊的爸舉咧加落水噴伊的面了，刣賣彼个啊。哦，哈，了按怎？了，伊人有去牽，愛去牽亡，抑是啥物 something 啊？嗯。了對去彼个厝的位置，彼个，你知彼个 news 伊人閣 send 伊去 Korea 做 plastic surgery。哦哦，伊無死哈。伊查某囝無死咯，了伊嘛死嗎？哦。個 story 吼，伊的爸啊，伊伊伊我有看伊的怪談的 episode。個查某仔共伊的媽啊，閣一個困伊的爸佮啊個男男男男囝是吼。哈，伊的媽都死去毋是啊？了，彼个厝嘛都無大，了伊的伊有閣一個 son 嘛，佇 KL 的，所以人會怪談的，叫伊的囝轉來咯去檳城，了啥閣伊的伊的媽的 brothers 啊，伊的舅啊。伊舅啊哈。舅佮孫咯。幾歲咧？伊的查某佮伊後生？大了啦，查某較較陣時陣是中學吼，了後生是做工，閣是讀冊袂記了。佇 KL 的哈，了伊人入去遐个厝的位，正是做牽亡，抑是啥物啦？because 是講伊成日講無夢著，無一個人有夢過伊的媽啊，all this 咯，死到感覺汝哈，了伊成做上較是牽亡按呢款的物件啦，特別是埔做的無，成貴貴的時做的啦。但伊的伊上較總是監房厝抑啥物來吼，伊門是遐个放的。哦。所以伊的門愛冚甲了，我內面是暗暗的。遐邊做伊的伊的伊的法事哦，了，像上個是講愛冚著目睭的，伊啊，所以伊的囝佮伊的伊的彼个舅本佇內面，兩日本愛看啦，了伊有叫伊做伊啥物物件，冚著目睭袂使開啊，目睭袂使開。了因連啊，伊的舅看，像是看無，了伊的囝伊講看有，但是伊的媽袂講話。哦。哈。了伊吼，伊講伊講伊怪伊家己就，because 伊講伊嘛死的時候，because 淋著加落水誠歹看嘛，彼个面。伊舉彼个金銀紙去搭佇伊媽喙的位啦。Because 伊嘛歹，伊嘛入彼個 coffin 是歹看，所以搭佇喙仔邊講，maybe 人講人別人講的啦，伊搭佇喙就所以袂開喙。袂講話哈。伊是，伊特別人講這個 episode 無，伊嘛就是叫做做著個死的嘛。哦，識啊？嚇？識啊！毛毛菇來啦，毛毛菇，歡迎。欸，生條愛來未來？欸，阿 John，阿 John，你北京是真的是有用啊，所以收到 message 了。北京有效，生條生條未來啊！啊，然後生條愛伊講 room full 了未來。你幾用 Skype 哦？伊困了，伊講伊 try 三四刀咧，give up 了。哦，我當用 Skype 啊人。你知生條就是哦？唔知唔知。摩多零的小妹。哦，摩多零的小妹是生條。嗯。食久食久，欸，你最近間記得在這邊咧福建的來老椒啊？是啦是啦是啦。欸，怎紅險紅險的會想到呢 idea 咧？無啊，實家。什麼？食飽無？食飽無？啊，食飽無？我使去跟你背一身體嘢。係咪你想背咩？你唔要叫我 Photoshop 啊？有咩？欸，有啦，上一百我三百。未到少少咧講。欸，只點？我見招。哟，你 QC check 了嘛？你無 QC check 咩？無咯，就是。啊對，因為無 QC check，你真係無講講好話無用了咯。我問你啲相冚咗喺佢裏邊起嚟。無毛毛菇毛毛菇，馬仔去咩節？馬仔去咩節啊？食點 keep 住咯。這點啊？沒有。啊，這點對唔對？拄熱了，拄熱了，因為 post 起去啊，食一個看到小英啊。哦，OK，我就無話講了。別 rewind 啊，別 rewind 啊，當然。到咯，我我跟你講。嚇！較早的時我講無過身的時，老尾一日出山的時候，伊就轉來嗰陣，佢山出跳動的嘛。嚇對。哦，你睇伊無個死咧，我佢講伊佢是袂講話，是無個死的人。哦。嗱，伊袂講話，伊是邊下邊手爾咯。哦。 Then after few months，伊個就轉來，after few months，等於是伊講話，咱就打你條命。你講咩人？錯人。 Because 我食少拜香的嘛。攏食咩？你食少拜。哦。然後伊講攏啥物啊？講啥物食攏係你香的空殼。哦，食香啊！食香是是個咱食麵，真係很很胖啊。夠無聊。你是夠無聊。唔是咩？唔是咩？是食拜。也毋是，我捌係知。你無你是彼個人啊，before 伊死時啊，伊毋是 before 伊死啊，伊規世人哦，伊也是屬按款的物件，啊，伊直直掛佇喙講，我死啊，你特特愛來拜我，無我就拍死你按呢款。啊，按款的人啊，就是伊死了，伊閣會記，伊直直會記講對來食你的香。哦，應該是食，應該是味啦。伊啦，就是愛對愛愛路人會記啦。哦，哦，成個成個袂袂攏會記啦。像我講啊，本來講你就我。哦，哈。伊甲我拜人講啊，啊是我死，伊比如講伊家伊清明伊家己的爸，就是我的祖公啊。哈。是愛正日的，4月4號。哦。所以 every year 無 miss，啥物事都無 miss。然後伊講，若是我死的時候，路人無這個正日來清明我，路人免來。你講乜這個這個哈，講講一句咧，所以我人攏是做進去。別類 generation 啊，我 mother 的時啦，抑閣煮的濟物件拜啦。generation 也是改啊，講咩？敢若漢堡雞飯，KFC 啊，KFC 啊，Pizza Hut 啊。我唔是，大家大家一頭開一個 app，跟 iPhone，拜拜嘅，我咩嚟了？一頭。欸，有人共人鬥拜的嗎？真濟年前就有了無？呀！啊！特別較濟伊買個了，伊買啊，落加哈，伊買特別伊是講啥拜拜完一個啊，拜一個拜一個用上一啥物件。特別特別特別伊拜啊，無拜你嘛毋知。啊啦。這個物件哎，好笑咯！伊會記啊，你食了個海食，你食個海食，你食個海食。欸，毋知 recycle，伊拜拜一個叫去白 recycle 啦，伊都是 recycle 啦。哦。特別伊提你做就。哦。啥把路把路喺你望嘅人去前邊嘅時，嘛是請人去夾草學成嘅地方，你去拜。啊。加好你啊，搞到少女啊，你來時搞到少女。欸，有一一日三百幾啊，一一個欸，一年三百幾。哦，你學你 maintain 嘅，伊啊 maintain。哦，伊並你做嘅就對啦，伊並你 accept。 Luckily 我 father 是我 father 是在那 those 那個富貴，那個叫富貴山莊啊，嗰種嘅咯。啊啊，你話啦，我 father 是在那反正反正 condition，反正反正地方咯。So every 啊 every day 有人來 Q，有人來 Q 嘅啦，so 有人 OK 啦。拜好咯啊。冇冇，伊是伊是 clean up 啲啲做一千去呢，啊，扣草呢，擺你家己來擺的。你伊伊你你把你看伊，你去迄個邊頂舊的網看啦。啊對啊對啊，我㗎啦嚇。我的我阿祖阿媽是舊網的嘛。啊，你閣有去哦？啊，從我 father 無啦，我就無去啊。哦。嗯，我的啊，我的。我有去的，愛爬山。啊，是咯，愛爬山的。哦，我想到啦，鬼的。爬山。我想到啦。我落過遮濟人會望啊，是共人講 sorry 啊。 sorry sorry，人照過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 咯講。過立過樣有。哎呦，伊講哎呦，聽到哎呦，等一聲呢。所以你手舉起來，手來你卡。我把盧卡斯又驚，我把想到我頂頂一啊，早幾頂一禮拜時，我佇落啊，共我我同事人坐條食物件時，人講過，當面我都毋知是老了啥物啊。我講 OK OK，我講啊，當我袂記啊，講咩去？我佇聽人講幾個故事，我袂記哦。還哪叫一句字就還哪叫？啊，係咪係咪？我嚇？我當 Steam 啊！我咁咁聽咁聽。我想，我我講白先，我想法，我想講幾若咧，哦哦，真慢咧，OK，真慢咧，一開我甲我家做就做工噶啦。伊講伊就伊就佇伊個伊個宿舍，毋是宿舍，伊學堂伊是啊 art school 來啊 art school，咧 art school 有買一間嘅大間，像老古早網絡厝咧，可能好像做學生做 student project 佇遐邊做嘅。咧伊講伊三樓頂面咧，伊就伊講這這刺激啦，伊厝樓樓咧，伊講伊三樓的時，伊講伊就佇砧板咧坐條放尿，了伊的門邊伊伊砧板的邊仔有一個細細的門咧，可能啊，共咱按呢大空咧，咧伊的門就伊伊開淡薄，他伊寫一個棚咧，毋知伊門是啥個，sometimes 人 service 啊，只去內面水擺嘛啥物，所以有一個空咧。伊講就特別你慢慢坐條坐條坐條咧是風險啊，也未放了時啊，伊看到伊門咧。嘣，規個冚起咧！你講一頭，啊，一頭 Q 一口，一頭走啊，哈的伊，你伊伊就啊，伊就講他知道伊家己一經驗過咧，講逐擺伊的伊的 security guard，阮真驚講，真正真正，伊講有一個啊，一個老查某大彼邊嘅，老查某大佇邊食久咧啦，伊賣走伊講。死去啊！啊，你你是厝是你賣去啦，是吼，伊有當買去啥物咯？我我我厝到日本來啊！哈物件？間厝到日本。不不不不不，這個是這是 Kansas City 位。啊，阿摩來阿摩來，共我講故事是阿摩來。你還有拖水有一拖一口走掉。伊講一頭拖一頭一頭一頭拖一口走啊！拖一口走。我有有一個朋友，伊伊就好讀冊，當時啊，伊規規間 bungalow 毋是 bungalow 叫咩？塗跤厝咧，𪜶睡到十十個人，啊，甲十個人啦，因為才一間房間嘛，然後兩人兩三人 share 一間房間，學生學生囝嘛，讀大學嘅，十人住仝一間厝啊，兩層樓嘅，了咁白白畢業咯，畢業紙無濟啦，點聲啊？畢業了，講隔幾若年啊，人倒轉來閣咧白白坐咧食飯，就講規規規間厝的人閣咧白出來食飯嘛，講當今做啥物工啊，當今過了按怎按怎啊。我咱杜洪遐有一條，伊講起就講，欸，這有一個物件，我毋捌共人講過。伊伊講，然後厝裏有一個阿媽大條，你知？哎呀！哎呦！咯，因為佢咧，內面啊，本來有兩三個，毋是隔了就兩三個，有看過咗，所以兩三個本燒掉 secret 毋敢講咗。可能厝主車阿媽洗厝啦。無，伊伊伊伊有一當一叫記得有一叫第響咧，一叫伊看到第清楚嘅咧，就是伊看電視機就佇廳會看電視機，看電視機嘛，冚電視機咯，看了了嘛。伊冚電視機啊，電視機變烏色去的嘛。伊坐佇沙發位嘛，remote control 冚電視機啊。對，伊一冚電視機啊，伊電視機看到伊沙發邊仔有人坐。啊！驚咯！規暝家袂看戲咯。伊 reflection 伊伊會看到，影會看到。冚電視看到是哇，伊個人準啊，都這樣。我死咯，大佬，我我 TV 度啊，我最近咪看 TV 啊。看者看者，特別當時是 TV 無咧記錄了啦。欸有誒，我想誒。是啊。有欸有啦有啦，我我我頭前電視機有啦，才記得。是啊，我無咧記錄。電視機，我猜講嘅是電視機，毋是電話。電話嘛是有 reflection。啊，咱都在照鏡。你是個日，我是個日電話來照鏡，照照照照照。喲，欸本來當時會查某婆。你唔係，我唔係講。我驚。你個個一個一個是，嗯，個這上面我想袂起，攏講聲攏講聲，我慢慢就想得 download 就對我。嚇妹。鬼啊！妹啊妹。無聲。你該細聲啦，你該細聲啦。鬼會 copy 人喲。會啊會啊會，會。你是講鬼會 copy 人哦？你鬼真濟吼，有當時伊欲予你知的時啊，伊是用你上個講你蹛你厝內人的聲，了時特別無蹛厝的。影啊，懸圖啊，身材像像啊。哈哈，欸，特別無咩？無出聲。哦。欸，你有聽過金石鬼的故事無？查某的吼？查某來的對，我我想袂起清，我想袂清楚啦。因為我古早我我當做文雅的人來無嘛。我姨你應該知道有個做陣，我姨伊住佇彼個 post office 較起淡薄。哈。規定的海南人，海南人住彼邊的，海南人較了我知知知。咁意思是講講講就佇咧我媽的學堂背畫面出來。行路就到白樺了咧。啊！我知我知，彼個啊金石，啊變做我知下對。金石班的嘛。馬路個對哦，馬路個有。應該伊吼學文小尾去咯，應該應該是聽 B S G。發電去啊，發電。發電去啊！古早是查厝來延班厝，啊我姨佮我舅舅蹛佇彼邊的，啊我我姨頭伊厝頭前伊才是共栽果子的，啊就有有兩三叢的金蕉欉咯。我伊講吼。伊伊細細漢伊就共我講嗰種，伊成日無事我講嘅種，伊講我無驚人嘅種。你講成個成煮成個你平常時就得。我平常時看到伊物件，我講我彼個我問彼個樹叢頂懸彼個烏烏一沓彼個物件啦，伊講哎呀，彼嘛是彼個金石鬼包埋三雞佇邊放屎咯。伊講我真正普通嘅種。是按怎按怎對佇頂懸啊？你家己 imagine 啦，講有一個人啦，伊徛佇金石叢頭前。放一步屎，後來伊規步屎是打已經就長頂懸了。伊是打到一張的，誒 stem 的，我塗跤有呀，還是頂面？頂面樹叢，毋是塗跤的，就是講。你伊屎成個人，成個人的屎咧一步到底跌到底。哦，毋是屎來，伊毋是屎來的。哦，特別。那咪成個 3D 佢膨起來啊？呢對對。對，膨起來的。哦，特別伊是成個，伊是成個糖，可能伊烏烏糖呢。啊，成個一部分，哦，特別你知講毋是屎來，特別是一部分。哦，打掉特別。屎啊，打佇邊個位。哦。我毋知做事。欸，等陣等陣，上古屎閣是上人的屎。人屎，人屎，上人較上人屎，無上古屎。伊無咧大步啦。啊，上人屎，伊講是金石鬼佇邊放屎，伊講我真正普通屎，我逐日只看到。哦。係咯，我就細細漢啊，我就伊迄間厝咧吼，我阿妹有當時去過暝啊，看金石放屎，聽著講有一個穿白衫的查某，長長頭毛的，徛佇彼邊，徛佇彼邊，佢唔使放啲節你自己 imagine 啊！係講咧講下，我特別想想看，真是看到彼物件，你知無？欸，特別好，我捌聽過你見著幾隻水咯，我聽講。雲南嘛，毋是咩？是雲南咩？特別要要對咪看紅山嘛，看紅山。啊，看你你個跤嘛。啊。看紅山哦。毛毛哥。 Yeah。來，可以。係啦，攏著嘛 trigger 著放屎啊，砧板的物件。你你大無多聽？無，毋是，我上日頂下我有坐一個飛機吼。啊！伊是 hush flight 來的，伊是調。 hush flight 啥物意思？一個 season，伊是干爾 list 予彼個番仔，伊人愛去客機的，客機的。哈，對，幾隻。哦，哈對。了，伊人就載去去摩加啦，了就轉來咯。了，逐擺伊飛機轉來啊，就就是有兩三兩三個 body 就 carry 出來的啦。哦。哈，伊人伊人伊人 rather 愛佇彼邊過身，了三擺就是伊人袂到彼邊過身，啊佇 in flight 內面過身去的。哦。一隻一隻破病，就咪本硬硬去啦，你嚇。啊，對對，你咪在袂到彼邊，袂袂到彼邊過身啊，了無佇轉來是 return flight，轉來時都飛機死去啦。啊。了了。你他媽會亂亂到底亂做工，到底飛機死，你按怎按怎處理？講會出來啦，哪裡都講啊嘛。無啦，有一個有一個人講過了，飛機的。飛機飛掉的話咧，佢睇下電視無啦無啦無無啦，伊伊若是講伊伊可以借掉明明。嚇伊頭無了啦，無通救了啊！一頭 pass away 佇內邊了啦，了伊人就會 arrange 一個 seat 予伊咯。了 either 就是我借掉啊！伊死佇倒落，伊使共我講哦，伊死佇倒落，我莫坐咧位。 One A one A one A，較較濟較濟是到頭前的 seat business class。哦，不要緊不要緊，坐較濟人無 business class。無因為 flight 較濟付到 economy 嘛，了 business class 較濟。了按怎按怎你成個伊成個你成個伊規人你看了了你你等伊睏掉你看著啦。無啦，哎呀，blanket 冚伊咯。了比如卡麼？比如卡麼？冚啦嚇。咦！我驚，你成日話我坐 business class，我坐到你死人比我買了，我 complain 啊！哇！死人比我學十幾十千個坐你邊啊！你講到這個，咱就我閣一個故事 share about 這個 business class。嚇！OK OK。嚇！我嘛 business class 玩自己嘛就國別咯。真係大佬係學女啊，學乜坐乜邊啊？你死人我買咯。定定嘅。哎呀，無係佇砧板了，我也袂去砧板啊，閣較較，係啦。可能，拜拜拜拜。我走嚟過來共你講，就講 Mr. Ong so sorry 啊。我後擺你死人坐呢邊。呀，我我 refund 啦，我發 upgrade 俾對面。 refund 我冇買啊，refund 我冇買。金精就教了你。真話，你飛機我我一邊嘅是伊個頭，我切切切過來啊，毋知怎。無伊切過來，切了哦，你成啊啊，裝你身軀的，伊手都會倒了。水好人啊，一邊跳起啊。你伊個伊個假裝講裝啊，你使按我頭去一邊咯，有淡薄水。無，伊毋是伊家講就是彼個 S 我都是家講，就講可能是講伊個頭切到你個鏡頭的話咧，你實到對伊個頭殼就會使咧。呀，我看你講老接出來，你看到點解辛苦？老嘴來，老嘴來出來。無啦，老人嘅老接的，毋是咩死人嘅老接，無咧快啦，死的死老爾啦。嚇，伊死的死老爾老西。老家了出來啦。哦，老西老個解釋。嗯，像個狗按呢款出來個了出來。對，愛換伊個 cushion 咯。哎呦，有死你講看你佇丟開你。你你覺得我伊你地看物件咧物件？無無，彼個無同的，彼個 remain 包爾 blanket。炒我貴你飛機嘛炒屎味。 That's why 就愛轉去 business class 啊，彼邊較濟咧，就物件咯。喂，business class 嘛是會臭的。係啦，伊人伊人就對有厝。你你會看，就是這 business class 的，若到啊，這個英國中，英國中你捌拄過哦。較清子。英國中你捌你捌拄過死人坐你邊哦。英國中。伊無驚，伊無驚。嗱來啊來啊來啊，嚇對你無驚啦。英國中你捌坐。你捌死人坐你邊仔過哦，搭飛機。但是坐落我嘛哪會知啊？特別就死咧，跑爆掉。一冚一冚一冚起來。正的死人還是還是鬼？伊把是鬼正死人。伊把攏把所謂佇飛機，所以無位啊，伊 business class 都有。我可以度咯，我個你學你。有一道，我坐飛機時，伊人叫陸軍，啊，軍的時啊，我冚我面，我。解喎，你叫，直直叫，直直叫，直直叫咧，我哥講，欸，你哭起來啦，你。你去食伊的單。是一個人啊，伊就叫心病，心病。心臟病。心臟病。心臟病了，伊，我看到伊啊，伊佇。哎呀，我毋知阿無阿話講啊，伊佇 cardiogenic shock 了，means 伊袂死了，停起啊，嗯，哦，你袂做法了，你袂伊按呢中你啊？正你心，哦無呢？你是搭搭咧飛機有的咩？伊人有 oxygen 爾，伊人講無咩？欸，呀，伊個中無 AED 咩？了伊伊若是有本袂發啊，伊就毋伊就買下咧，伊伊袂我就講啊，伊袂 streptokinase 就欲thrombolyse 伊，你就欲做開伊個筋啊，伊個血筋啊。哦，痛。你就欲做伊個血筋開起來，你若是無做伊血筋開起來，你電伊偌濟刀本無袂。袂我伊個心的會。muscle 啊，muscle 都無袂飽命。啊，無 oxygen 了，無血了。本是有 cabin pressure 的事本啊。呀呀呀！你袂法我講你啊，伊你袂做辦法了，袂死啊。袂啊。Captain 是知蝦米你知無？伊 captain 無插你死我啊！伊袂伊袂人講啊，人就欲直直去，還是你袂我還到對。哦。所以我講。伊欲來 make decision 啊。去啊！我莫換了啦。我所以偌久對去是偌久去。特別伊彼個彼個 cat，彼個人 cat 是到這飛機是伊一人還是參與厝內人個別人哦？啊，伊有一個無，我有識啊，結成咯。啊，伊無特別啊，特別啊，確定啊，衰查無。哈！伊確定講啊，哦，人佇等伊死爾，人就知伊的心肺真正壞了。哦。哎，你看咧，伊去欲去背啊！哦，伊已經有病。 Claim insurance 咯。無好事了啊！你欲去坐佇飛機啊，你起去飛機起去懸懸的時啊，你 oxygen pressure 較低啊，你袂趁夠有 oxygen 你知無？哦。你若是記錄的 oxygen saturation 是好看。海的海海的懸啊。 Sea level。 Sea level 下海懸，你是平常的人是。98、99% 的 oxygen 啊，你去飛機啊，你若是少年人本啊，伊去伊伊落到加94、95% 的，你知無？你算你想啊，無干呢濟，特別落淡薄呢影響真濟啊，真濟了，你知無？真濟予人了。所以伊你去時，你會心較少的 oxygen 的時候，你定著去艱苦的嘛。嗯。死查某啊，害人甲了人，甲了人哇！是按呢按呢破病了，閣欲背啊。你袂曉啦。唔係啊，伊個中，入面就是伊可能 case，伊本做 AED 本袂曉到，是毋是？袂。哦。袂，但個伊個。有一個 chance 爾，伊有一個 chance，若是伊開刀有無有 thrombolysis。 thrombolysis 啥物來？伊會藥欲做。哦，有藥來。伊做予伊你定了定了的血壓，做予伊。見予伊散去。哦。搖去啦，毋是散去。啊，做予搖去。就無 carry 啦。你袂使死個血。了，彼個你會使家己舉。個人按呢按呢款的藥的，彼個講的，你若是死個好，你會做予人流血佇內面的腦咧。哦，internal bleeding。死去哈。哦。你嚇？這 blood 這藥是毋是 blood thinner 的藥？較較較較較酸個。 blood thinner。哦，冇。這個是 actually 食起來你會 blood clot 的，食起來定定了會會。 OK。食起來予伊搖，上個毛毛菇講，做予搖，還是做予散去？哦。特別你知啦，ambulance 人攤啊攤啊，頂擺我是我做較較少年陸軍時啊，用彼个藥是特別佇陸軍處爾用，攤啊，伊人予伊个ambulance 啊哦，ambulance 的人啊，若是攤。你按怎會知？按怎會知到講伊伊成個款的？做 ECG 咩？哦，你聽。啊，你看 ECG 一到了你就知了誒。哦。你看 ECG，伊個 QRS，伊 ST ele，伊個 ST elevation 你看，你袂。但啦，咱學著者啊，咱講鬼根本咱學咯。對。欸，了伊按怎處理？啊了最啊了伊伊死去，你去到是伊死啊未？無，the point 是講，the 嗱，你是講，你看，哈 normal ECG 伊無落的。 normal ECG 是這個。這個是叫 ST elevation，這邊 ST elevation，這是你的心的，你雖然心的 muscle 無夠 oxygen。哦。你我一個喺度咪死咯。嚇！欸，哎呀，彼個是 ventricular fibrillation 啊，你被死啊！欸，你講嗰陣，你講為了特都嘅時候，對嚟話個名啫喲。講伊去拍死喺你特都，喺你特都阿啲先。哦。都特別了。耶，冇冇沒了，所以了了你去搞的是了你你袂做半項，了你直接後面坐掉去搞該死啊！啊，你就我叫伊你有 painkiller 無？伊人無啥物 painkiller，人是按呢款的時啊，你就欲做彼人，because 你伊請哦，伊有請哦。心臟病時，你真正濟 adrenaline 對你的血，你若是 adrenaline 時，你真正驚的，你知無？哦哦，你真正驚，你上較想講 something the impending sense of doom，你想講有影嘛？你袂死啊嘛？啊，你規個。所以伊伊會 con 伊是 conscious 曉，會醒掉曉。伊醒伊醒了伊。了你按怎共伊講啊？你共講伊個個就die。無我講到話。我逐逐項欲欲好勢啦，逐逐項欲好勢，都免驚免驚免驚。了予伊，了尾來伊伊失去失去，了尾來伊伊伊停去啊，掂去，伊心哦哦，特別伊某知毋知咧？知毋知講伊差毋多愛啥物咧？我伊某就知啊嘛。伊個密斯，伊個公公車公車，伊公車舉伊個密斯走，了我去講我共伊，毋毋是舉伊個某走，了我去講我共伊某講，actually。哦。食力啊，這你袂。哦，伊控車，控車控車，伊個來等等了。公車哈，公車。控控控車控車控車，哎喲，我變咗控車去。做咩可以控車？車車小車小車小車，控控車。控控車。啊，控車對。啊，伊個空姐，所以空姐舉伊個伊個某走，啊無伊若是放予某伊個邊仔，伊個某定著食較好啦，做亂啦，做予伊別個。了了，如果如果袂共，你袂共你愛死的人講講，你欲死啊嘛？特別你會使，你是共伊身邊啦。我我袂曉講共伊，欸，你看著暗空的時，你吐字予我會使。好彩都冇講佢，只只嚟佢咯。我看到了，冇停錯。無，你是你是成日講你共伊愛死的人講，我講 OK 啊 OK 啊，你你你 rest 你 rest 啊 OK OK，你你是共伊講予伊莫誠急嘛，閣較急嘛。所以你共伊通講的時，就是講你無共你伊身邊人講的時，你予伊 false expectation 嘛，你想講伊樣就 OK 嘛。無，我講共伊是伊 OK，特別我講共伊。對咯，就是講你特別你特別 separately 咪共伊的某予伊知伊這這 situation 啊。所以我叫伊的某去坐落共伊邊仔，特別講予伊聽，逐逐項好好事，予伊袂驚，予伊好好死啦。哈哈哈。你應該講，伊伊是 Captain turn back 啊，嗰時係咪？無，伊講一頭去買買 delay 嘛。我叫伊我買話咩？嗯。做好係個兩人嘅。 Good boy。Good boy。啊，無無無，我坐落，若是坐落佇共共一個鬼的邊仔，你嘛哪會知啊？伊是鬼來。毋是鬼，死人，死人，無死個亡人的，你坐佇飛機。無，逐擺是講成死去了，所以那時逐擺啊，應該對的，伊是放掉到底伊死佇這個人丟攏搞啊。對，嚇。伊會無會邊啊？哦，無伊人無無 separate 了嘅。我個在迄個飛機有位佇 first class 佮 business class，所以哦，first class 伊人坐邊仔的，坐佇人的邊仔的，伊人刷，伊人共了走數，予你免坐，予你免坐佇邊仔一個死人啦。哈啦，我是隔一條 lane 嘛是真正無解，嘛是真個理。我爬上鐳，做咩我坐這邊？我嘛當我知坐 flight 是袂坐 business class 係一個死人嘅。啦，咱個坐講到尾坐後尾站慢下邊就好咯。伊人紮起來啦，伊人有一個物件紮伊起來，landing 嘅 landing 嘅時呢，伊人行走，特別伊。係啦，landing take off 啊。你講啲咩都你做乜做 landing take off 是？哦哦，because 伊 landing 你袂使有物件佇伊啊，對對，明白。行路的你袂使有物件佇行路，你袂使。所以我講啊，但係咧，所以如果你下一飛機按怎嚇了？了了，對對是有更早幾若個啦，逐擺有 ambulance 來的咯，了了，OK，這就過了咯。了，阮伊這這飛機吼，都是誠放重了，彼個都愛放佇 tarmac 位啊，彼個飛機無厝頂的位啦。了開門開甲了，愛暝較冚門的咯，了無愛拍一頭咯，予伊內面的臭味啊、屎啊、物甲了出來。因為伊人伊 no no，伊人真正好笑的，伊人。我毋知啦，伊人袂曉坐飛機，一定毋知啥物事啦。伊人 suka 佇 toilet 內面髒液的喎。哎喲！啊啦，sorry，毛毛菇啊，我插喙者，你講人 suka 佇 toilet 髒液吼，毋是佇飛機爾，佇 highway 滿是啥的。無通髒液位吼，甲了髒液。我知咩事，這毋是。我佇飛機髒液也我知我講聽後頂我知啥物，因 because 因著念經特別清氣，特別洗身軀。唔是洗手啦，無髒液，髒髒液真的，有了伊人好笑的喎，伊人有當時吼放屎放塗跤的咾，因為伊人袂曉爬。哦，喂喂，我講聽這無像，你知你去哈車這是 pilgrimage 嘛？這是樣上個去，有人毋捌去 travel 過，阮就頭一道去 travel，所以人袂曉的那物件。啊，所以無怪伊人啦，了了我人無 OK 愛 clean 甲了咯，了 cleaner 來洗甲了了換 cushion 咯，了。下暝我人無就愛去 repair 伊個 toilet 啦，有有物件啦，啥物物件本有佇內面就對啦，跌落去啦。了一日是阮下暝較會使做工的嘛，因為這時真正真正熱的，因為佇 tarmac 你都知啦，日頭。了下暝無門冚了咯，了無可能開火的哈，了佇內面做做做做，了閣無講做，就是你講的咯，後尾的 seat 位咯，第吊位啦。個 toilet 的嘛，了邊無開火，彼個 zone 無開火，了無照行入去，了做做做做了吼，了下暝，伊有人共我講，pinjam jamban。呀！了無 berak。呀！講啦，jangan jangan berak kat lantai。啊，冇 berak，了了了我，頭毛吹出來哦，佇彼個 toilet 頭吹出來，那個褲了內面。哈！都無人喎，給我回去了，去去去去，然後咪做了，咪做了，走了，走去頭前位。喲！哈，真正真正濟。我冇聽過喎，這個頂到你講你鬼，我冇聽過。我就是你共我講屎嘛，你紅嘢。貓病啦！哎喲，好彩是貓病啦呀，毋是共你講伊巴肚枵啊邊，我都計。無無無，伊伊人伊人會這做這個放屎吼。唔過伊人關事啊嘛。無你死，你大家你想死死啊！真係，無死的時候，你本是上個你當金來看呢，你都毋知講你死過的，你做你平常時做的物件。物件你笑咩走啊無？冇病啦，太好笑了。做咩好笑？因為因為但是我死的時毋知按呢，哎呀媽！個未未記咩急，個對佢咩急啫。誒，報嘅報嘅，我嘛時我本是，我愛放屎，我本是冇病啦，我是內行嘅。我未記 remove 咩㗎？我緊嘅病啦，你話？死是是水嘛，免免 remove 嘅。嗰個就你無講，伊愛病啦，伊欲個個有個加義理嘅，最近就髒，什麼病？不過變燈。 John，伊伊人的假牙佇內面。到底到底閘門內面啦？伊袂記牙，袂記牙佇塗跤位。哦，這假牙會出來。誒，菜店仔來哈，這是菜店仔哈。哈，是我。嗨，菜店仔歡迎，你個幾個事來講講？鬼故事。啊這啊這三無清三無清楚，你話伊到底怎問你考問嘛？無啦，我就知，我就厝。我想你褲條崩晒，我哪甲我講話？你看伊就是成個褲條崩晒，跟他甲我講話。我自己面前入邊嘛，你唔是講啊佢隻食屎嘅咩？係咯，食屎咯，出現咯。哦，嚇，OK OK OK，嚟嚟食屎鬼故事我講。我小嘢哦，我聽過一個有人講過啦，我聽過一個故事是講啊，反正一叫啊叫人一細漢嘅時啊，一種伊是會看到鬼嘅，就，然後伊大。有一擺伊獨獨學堂嘅時啊，了伊大伊個啥伊是，是毋是古靈仔來？當伊有休息嘅時候，了後伊伊伊佇愛行對對伊嘅班嘅位嘛，了伊看到伊嘅彼個籃球場彼邊啊，徛了一個人喎，後尾伊共看清楚者吼是伊家己來喎。哦，喲，靈魂出竅。哦，冇聽過喎。了後啊，了了伊講有事哦。了無無事發生啊，伊是看到阿款爾。係了，過一擺是伊大漢嘅時嘅，伊大漢嘅時是有一擺伊無蹛厝咋。伊是出鋪啦，了了伊蹛伊蹛伊了伊嘅小妹，該做隻大嘛蹛厝啊，了伊有伊有就 cleaner 吼，打入來。來共按抾物件，反正就。了伊 cleaner 吼，了伊 cleaner 就抾抾抾物件，抾啊一半時哦。了伊看到，伊這個出鋪這個朋這個人啊。因為伊早起有一個關係，就是講伊逐日早起醒吼，伊會出來泡一後米露啊，還是咖啡啊，反正伊個去房間了就。了伊見欸 cleaner 吼，毋知出鋪嘛，了伊伊早起是看到伊出來泡後物件，了閣入房間。了，伊伊都會無佇啦，伊都無佇啊。啊啊！了後尾伊共伊伊問伊小妹哦，愛叫你煮車哦，了伊小妹驚死。哦。啊！了就就拍電話問伊叫伊煮緊緊對來嚇死。哦。啊！我個我個 OK，我知啊 OK，我想到我同你講，我個想到頂頂節啊 download 落來啊。我我我嘛是往做戲往翕戲嘛，了伊有一個做 make up 的人，了我喏，幾若看我又無想看啊，了一看共我食物件，伊講啊，另外一看咧 Stacy 是逐擺 Stacy 是伊伊逐擺共我做 make up 本啊，咧伊講伊只 suka 看鬼的，伊只真正 suka 咧 paranormal 的物件的，了伊講伊每會看會著，伊感覺著，啥物毋知啦，咧伊講有一次時就過去伊厝咯，另外弄做一個做工嘛。伊講伊就一個去厝看戲看戲過了時，伊共伊講講啊，伊欲對的時，到底大門時，伊共講，哎喲，我看著我 feel 著 something 誠無好物件，我講伊講啊無你 stay 啦，對陣咱你蹛這邊蹛，你講哎呀免啦 OK 啦，應該就無半項嘛，weather OK 啊咪，了伊就換車換車啊對厝咯，了伊講啊，伊就講伊誠煩惱，講哎喲我誠 concern 誠 concern。了伊到底啊飲水，伊講哈，伊伊換車時啊落 flash flood 落大雨落大雨，江彼邊遐，伊就飲水咧，伊就袂，伊講哎喲死啊袂啊，我就彎別條路，我就佇佇 highway 對咯，佇 highway 時，伊想伊 avoid 啦啦，佇 highway 時，伊的車骨咧吼 spin 咧佢浪到佇咧 highway 壁位佢咋，你是伊講特別伊無伊無著傷啦，了伊伊後尾啊對到。對到厝的時候，伊會已經 control 咧，對到厝咧時，後尾拍電話共講講，伊講喲，我無聽你話，就是講我無聽講你 warning，我所變做個 accident 落佇車。伊哪會知呢？你明啊？喲，我一看你看啦，你睏緊呢，我閣毋敢放伊。你看伊睏去啊？睏去啊？哎，若目睭開我共你講，阿媽飛機的。飛機我想起一個故事，嗯，你我聽來本的，啊，business class 啊，對對，然後伊一個養家伯啦，然後閣有一個囝咯，爸魯佮出世無久按呢款幾個日啦，然後養成囡仔兩比如兩歲去𨑨迌免買飛機單嘛，做買 business class，特別愛抱嘛，所以伊個物件，食物件來的時哦，就囡仔就無位下啊嘛，然後伊伊看伊個隔壁排啊，另外一排，另外一西啊，啊咧查埔一個人坐爾，坐佇窗仔邊啊，所以伊個伊個邊仔無人的。好，伊嘛共伊个翁講，會無你去坐伊个邊仔啦。特別兩下，但彼个查埔毋知佇睏，閣是無垃圾。了伊想，我食了我就轉來啊嘛，我食飽了我就食福轉來啊，所以無無代誌啊。伊舉彼物件，家己舉家己舉，刷過去坐仔邊食。啊，查埔就看了伊就，伊無伊嘛成日共點頭，你看他講啲食食食食。了，彼個彼個空姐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 ，行來緊緊行來共伊講，你叫伊某講，你你來者，你來者，袂使坐彼邊的位的，有人坐的，伊講。哦。然後伊講，做咩事？伊講，彼個人的 passenger 買兩個 seat 了，彼個伊的某的骨灰還佇頂懸。哦。你袂使坐伊的位。哦，你個無共伊愛佇睏著，伊毋知。欸，咱舉骨灰愛買一個一個大的咩？免的人哦。伊是 respect，了伊會使買一個空 seat 予伊，is up to the passenger。哦。你去坐落去，閣食物件好笑。哈，這個骨灰伊當都愛 report 予 captain，知講伊若有 carry 著這個物件。哦。嗯。做咩事嚇？做咩事？嗯，safety 啩。哦。嗯。啥物事？啥物事？security security 啊。 because 你寄包的，你寄物件一個 bag 了，你包的，伊人毋知啥物來。哦，I see I see I see。有知我講啥物？啊，知知知。 OK，別講啦。了，你講啊，嗰個咪講。有啦，特別我無講到 detail 嘛。 TMI TMI 了，但我出去出聲者啊，但冇事。哆來咪哆。啊，哆來咪哈。我捌坐飛機拄著一個一個邊仔的舉骨灰。哦，骨灰啊。抱掉啊！抱了，伊抱了，and then 伊個愛 serve 物件食嘛，serve 物件食伊個接接物件都頂。彼個人，彼個舉了人是一個二哥來的。哦。和尚二哥，所以伊人愛 serve 時，伊叫伊彼個物件下箍跤，because 你無位下嘛。嗯。伊講這個袂使，袂使，我袂使下箍跤，我規金了手的。哦。伊莫堅持莫下箍跤，了我彼陣不是因為。嗰是因為伊莫下箍跤，所以我才發現著原來伊舉骨灰我無發現著。哦。然後後尾吼，伊若抱了之後，一邊抱了手一邊食。哦。個仔無對，是你你坐佇伊邊啊？你坐佇邊啊？我隔一個老人家邊啊，我看會著伊哈。若是我坐佇伊邊啊，我的身軀會慢慢啊 slide，遠離遠離咪見。不不，所以 business class 哦。欸，有一當我夾佇 business class 佢定定嘅當坐了。我夾佇 center 啊，short distance 爾啦，去 KL 呢，我哪我爾。我邊仔彼個人啊，伊袂使開喙的，你知？啊，上邊伊開喙爾，哇，彼個味素我會興趣，我就是記彼個。我喺 window side 的彼個 passenger 因為伊芳水芳芳。欸，我我捌拄過本有一道咯，我去的時候，我到佇飛機的時候，伊樣是只臭彼個 B B O 的味啊，B O 的味。我是講。啊，我拄過彼個按摩的，我該喲。你啊，你歡喜直直笑，我共伊講的時，伊直直笑，直笑，伊坐我邊仔，我坐 middle center 嘛，一直笑一直笑。我是按怎啊？味啊味甲了伊的味。我到底我到底啊，我會記我是去暹地時，我是去暹地時咧，伊一陣伊上個，因為毋知是上個外國，像這外勞，你看做工外國人咧，伊規定個咧，成差不多上款咧，應該啥做落做落，你知講伊是毋是講啥 normal travel 的人？所以伊會真長我伊味，所以我直頭我舉我的 bag，我逐擺我舉 bag 嘛，我我舉我 bag 啊嗬，我接起我一聽我頭就佇我 bag 內面。按怎？無，我的 bag 是薄的，軟軟薄咧嘛，我穿開咩？我係無我行入去咧吼，我到底我的我的 bag 內面有紅油啊，味我紅油。我毋敢予伊看吼。毋是毋敢予伊看，我未我到底外口，我就是我味直直味著，我所以我就入去內面味一下啦，予我 take a break 一下，我是我是成個出來冇冇來喘氣輕輕。你成受水啊，oxygen 啊。New fresh。點味啫，點味，點味我想你存對手一支你欲也是個 body spray 予伊，若這送你。哦，疼來啊，疼。我真驚的，所以我一飛機我就穿馬式。哦。啊，我本是閣有一個，就是講我睏的時，喙度都開嘛，所以穿了嘛，較安全。流汗，流汗較無人知。流汗較無人，我想你你在開車的時，喙你喙內面有一隻曱甴。無代表我過 security 時，我定要偷落來，然後過啊，閣再穿就對了。哦。無偷看愛叫你叫咩啊？ OK，小山啦，幾個受不了啦。啊，點差唔多2點鐘啊，今日感謝各位聽眾是聽我這禮拜我特別嘅邊隻正劇，我上未去啷個鬥下手笑者啊。我特別邊特別嘅邊就是大 Skype 邊大粒頭啊，毛毛菇，學藤嘛，個來，แล้ว河啊河椒，同埋走去咧河椒，แล้ว雜波波啦，英國中啦，坐電啦，豆莢啦。拜拜，南西啊？南西對，南西叫阿龍啦，แล้ว個菜店媽啦，加啊七七色邊啊叮當叮，哆來咪，哆來咪，叮當叮。欸，我特特擺叫你叮當叮，你知咩數？你名數，你名數，叮叮叮。會當換叮當叮啊！伊名都叮嘅時候，特擺我記叮當叮。 OK，當我叫我是叮當叮。哆來咪叮當叮，落嚟唔使啦嚇，落嚟小得用。OK，感謝禮拜再見，拜拜。拜拜。我看到鬼時，會記起來變咧福建講啊。欸，爸，你接落去是啥物？減肥啊！減肥，我講減肥。啊，Christmas Christmas。當今咩下個 Christmas？嗯，我愛睏啊。但咪睏啦，到底嚟講啊，這個標，這個標。欸，我真係有我呢，我真係有我呢，我真係愛我愛睏了。唔係，我一般都冇講話，我冇愛你就正。我真係我啦。啊？我做一百久，我做一百久。啊，這邊咧，OK OK。這邊啊，我琴日隻 Skype 先，啊，唔是 YouTube 先，YouTube 嘅人咧，這邊第正定一禮拜 episode 咧，聽咧，這邊嘅是 subscribe，第一 subscribe 後個第一正者啊，我有現場時對通知你，你個來看別 miss 掉。拜。